추워서 난로 피려고 장작을 옮기고 있습니다. 열심히 하고 있네요. 하나, 둘, 셋. 사이좋게 서로 하고 싶어서 싸우고 있습니다. 재영이가 아까 한번 했으니까 이제 형아가 해야지. 제이크리가 사는 카페에는 화목난로가 있어서 나무를 가져와서 불을 피웁니다. 겨울에도 따뜻합니다. 나무가 있는 대로 한번 가볼까요? 물 하나 넣어봐야 되겠다. 간다. 아침부터 신이 많이 나 있군요. 에너지가 넘칩니다. 여기가 카페 안쪽에 있는 창고고요. 여기다가 나무를 보관하고 있습니다. 나무를 많이 썼네요. 올 겨울에는 추워서. 그래도 아직 많이 있죠? 나무를 하나씩 옮기는 중입니다. 이제 가자. 너무 많이 하면은 무거우니까 좀 내려놔야 되겠다. 아니야, 이거 갈 수 있어. 갈 수 있다고. 하나, 둘, 셋. 간다. 아침부터 일 열심히 하는 제이크리.